హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే చాలా బాగున్నానండి. మీరు కూడా బాగున్నారని కోరుకుంటున్నాను. సో ఇవాళ మనం చేయబోయే రెసిపీ ఏంటంటే ఫ్రైడ్ చెన్నా. క్రంచీగా టేస్టీగా ఫ్రైడ్ చెన్నా ఎలా చేసుకోవాలో నేను మీకు చూపించబోతున్నాను. ప్రాసెస్కి వెళ్ళే ముందు నా ఛానల్ని ఫస్ట్ టైం కనుక చూస్తున్నట్లయితే ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేయండి అండ్ పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా క్లిక్ చేయండి. ప్రాసెస్ స్టార్ట్ చేద్దామా మరి? ఇక్కడ ఫస్ట్ అయితే నేను ఒక బౌల్లోకి ఒక కాఫీ గ్లాస్ శనగలు తీసుకొని శుభ్రంగా కడిగి వాటిని 1 నైట్ మొత్తం నానబెట్టాను. తర్వాత నీళ్ళన్నీ వంపేసుకొని ఇలా క్లాత్ తీసుకొని క్లాత్లో ఒక 3 అవర్స్ ఆరబెట్టాను. ఇవి బాగా ఆరిపోయిన తర్వాత అండ్ 3 అవర్స్ తర్వాత నేను వీటిని ఒక బౌల్లోకి తీసుకున్నానండి. ఇలా బౌల్లోకి తీసుకున్న వాటిని మనం ఆయిల్లో ఫ్రై చేసుకోవాలి. ఇప్పుడు స్టవ్ పైన కడాయి పెట్టుకొని ఫ్రై చేసుకోవడానికి సరిపడినంత ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత మనం ఇందాక శనగలు ఆరబెట్టుకున్నాం కదా, వాటిని ఆఫ్ వేసుకొని ఫ్రై చేసుకోవాలి. మనం తీసుకున్న ఆయిల్కి ఆఫ్ అయితేనే సరిపోతాయండి. ఇవి మనం ఫ్రై చేసుకునేటప్పుడు జాగ్రత్తగా ఫ్రై చేసుకోవాలండి. ఆయిల్ చిమ్ముతూ ఉంటుంది అండ్ ఇవి శనగలు మనం వాటర్లో నానబెట్టి ఆరబెట్టాం కదా, అవి పేలుతూ ఉంటాయి. సో అందుకని మనం మూత పెట్టుకుని ఫ్రై చేసుకోవాలి. మనం వీటిని లో ఫ్లేమ్లోనే ఫ్రై చేసుకోవాలి. అండ్ నేను ఇక్కడ మీకు చూపిస్తున్నాను చూడండి ఎలా పేలుతాయో. సో చూసారు కదా, అలా పేలుతూ ఉంటాయి. మనం మూత పెట్టుకొని జాగ్రత్తగా ఫ్రై చేసుకోవాలి. ప్రతి 3 నిమిషాలకి ఒకసారి మూత తీసుకుంటూ కలపెట్టుకొని మళ్ళీ మూత పెడుతూ ఉండాలి. మీరు మూత తీసేటప్పుడు కూడా మొత్తం తీయకుండా ఇలా ప్లేట్ అడ్డు పెట్టుకొని కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఇలా ప్లేటు అడ్డు పెట్టుకొని ఫ్రై చేసుకోవడం వల్ల అవి పేలినా మన మీద పడవు. అండ్ ఇవి మనకు ఫ్రై అయిపోయినట్టు ఎలా తెలుస్తుందంటే, నేను ఇక్కడ గెరిటితో టాస్ చేస్తున్నాను కదా, ఇలా టాస్ చేసినప్పుడు మనకి శనగలు అనేవి సౌండ్ వస్తాయి. అలా సౌండ్ వస్తే మనకి శనగలు అనేవి ఫ్రై అయిపోయినట్టే. సో చూసారు కదా, ఇక్కడ శనగలు అయితే ఫ్రై అయిపోయాయి. నేను వీటిని సెపరేట్ ప్లేట్లోకి తీసుకుంటున్నాను. మనం ఒక ప్లేట్లో టిష్యూ పేపర్ పెట్టుకొని దాంట్లోకి వేసుకోవాలి. అలాగే మిగిలినవి కూడా మనం ఫ్రై చేసుకోవాలి. ఇలా టిష్యూ పేపర్లో తీసుకోవడం వల్ల ఎక్సెస్ ఆయిల్ ఏదన్నా ఉంటే టిష్యూ పేపర్ అనేది పీల్చేస్తుంది. సో ఒక 10 మినిట్స్ తర్వాత వీటిని మనం ఒక బౌల్లోకి తీసుకోవాలి. ఇప్పుడు దీంట్లో సరిపడినంత సాల్ట్, కొంచెం కారం, వేసుకొని బాగా టాస్ చేసుకోవాలి. అంటే మనము ఉప్పు కారం వేసాం కదా, అదంతా శనగలకి పట్టేటట్లు టాస్ చేసుకోవాలి. ఫ్రైడ్ చెన్నా అయితే రెడీ అయిపోయి ఫ్రెండ్స్. మనం వీటిని సర్వింగ్ బౌల్లోకి తీసుకుందాము. ఇవి టీ టైమ్ స్నాక్స్గా చాలా బాగుంటాయి ఫ్రెండ్స్. సో నా వీడియో ఎలా ఉంది ఫ్రెండ్స్, మీకు నచ్చిందా? నచ్చితే మీరు ట్రై చేయండి ఫ్రెండ్స్. ఎలా వచ్చిందో నా కామెంట్ సెక్షన్లో చెప్పండి. అండ్ నా వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అండ్ నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేయండి అండ్ పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా క్లిక్ చేయండి. బాయ్ ఫ్రెండ్స్.